선생님 서울에 아지를 마무 아지를 마. 저 박수 한번 시작. 자 좋다. 구름도 좁혀가는 섬마을에 무엇하러 왔는가 저가 선생님 그리움이 별처럼 쌓이는 바닷가에 시름을 달래보는 종각 선생님 서울에 아지를 마음 떠나지마. 아이고, 고맙습니다. 어찌 우리 오라버니 그렇게 멋있게 지나가시오냐마. 오늘 그냥 KBS 나오는데 오늘 나 그냥 오라버님 때문에 그냥 아웃돼 버렸네. 그냥 엔진 났어. 어쨌든 그냥 제 옆에 오셨으니까 감사드리고요. 아유 잘 오셨습니다. 야 바람이 부니까 그냥 숨이 차네. 그래요. 그냥 야 근데 왜 자주 이번에는 그냥 좀 신이 나서 이렇게 한 번 더 할까 우리 언니들을 위해서. 뭐 할까요? 신청곡. 그래도 우리 언니가 제일 처음에 요것도 주시고 네, 감사합니다. 조금만 기다려. 그것은 이거 사실은 노래를 연습을 안 했네. 그래요. 고맙습니다. 그러면은 우리 언니 백세 인생. 백세 인생? 그냥 저는 아직 100세까지 안 살라오 그냥. 그래요. 100세까지 요즘에 건강하시게 사시다가 하시면 얼마나 좋아. 이렇게 즐겁게. 안 그래요? 네 고맙습니다. 그러면은 아미새? 그래 아미새 그거 할까요? 아미새 한번 주십시오. 예 고맙습니다. 아사! 박수! 아사! 배우는 여자 바쁘면 보고 싶고 보면 미워라 떠나려면 정을 주는 아름다운 이웃에 아미새 아미새 아미새가 나를 울린다 남자의 약한 마음 배우는 여자 간다고 말만 하면 눈물 흘리네 떠나려는 정을 주는 아름다운 이웃에 아미새 아미새 아미새가 나를 울린다 긴 기루 사랑인가
울린다 신기루 사랑이여 미세야 미세야 하나 둘셋 어쩜 이렇게 둘이 잔짝이 잘 맞으셔 세상에 그냥 보기 좋습니다. 그래요 그냥 이런 데 와서 그냥 저기 내속 떨지 말고 막 그냥 노시다 가셔요. 그래요 그냥 우리 엄마하고 같이 온 거냐? 엄마요 할머니요? 요즘에는요 하도 젊으셔가지고 그냥 할머니인지 엄마인지 좀 헷갈려요. 100세 인생이잖아요. 예 고맙습니다. 이번에는 보릿고기 한번 할까요? 자, 보릿고기 아셔? 야, 그 시절 그냥 우리 어려운 시절에 뿔뿌리하고 나무뿌리 드시고 또 물 한 모금 마시면서 배를 태우던 그런 시절 또 우리 어머님들이 없었더라면 지금의 이 자리가 없었을 거예요. 네, 우리 어머님들에게 박수 한번 주십시오. 예 고맙습니다. 여자 기회가 좀 두 분요. 하야 뛰지 마라 배 꺼지라 가슴 시리 버리 거겠기 주린 배 잡고 무한바가지 배 채우시던 그 세월을 어찌 사셨소 어머님의 한숨이었어. 하야 뛰지 마라 배 꺼질라 가슴 시리 버릴 거겠기 주름 배 잡고 무한바가지 배 채우시던 그 세월을 어찌 사셨소 어머님의 한숨이었어. 불편히 걷어물고 슬픈 곡절은 어머님의 턱턱이었어. 고맙습니다. 우리 어머니 고마워요. 어쩜 이렇게 박수도 예쁘게 치시고 그냥 사실은 그냥 어머 바람이 자꾸 날리네. 이것이 그냥 아버지 너무 고마워요. 그냥 어쩜 이런 거 가지고 그냥 감사합니다. 열심히 살게요. 그냥 이런 거 보고 배워라 좀. 고맙습니다. 그러면은 그 있잖아요. 우러나 기타 줄이죠. 여자 키에 그 135로 해가지고 2번 올려주시고 제가 장구 치면서 노래할게요. 네, 박수 한번 주십시오. 고맙습니다.
세상에 밤마다 꿈길만 그림자에 걸어니 떠오르네 하루하루 그 모습 그리워 길가줄에 지르실새 불하며 천리 울면서 나의 기타여 아유 고맙습니다. 세상에 이런 것까지 주시고 그냥 그래도 그냥 세 분이 네 분이 어울린다. 오라버님 빠져라. 그래 그냥 우리 언니는 뭐 선글라스 없어? 돈이 부족해요? 조금 이따 와 내가 이거 줄게. 그냥 이거 보니까 그냥 없어가지고 선글라스를 못 샀나 봐 그냥. 아유. 그럼 한 번 더 할까? 이럴 때는 박수도 치시고 그러면 5,000원에 값어치를 했죠? 저는 좀 엿 좀 팔아보려고 그러는데 그냥 엿 좀 가져와라. 야 노래가 한 곡 주고 그래도 제가 5,000원짜리 값어치를 했으니까 엿 좀 팔아주시오. 고맙습니다. 괜찮겠죠? 실시한다 준비해요. 5,000원씩만 꺼내. 고맙습니다. 뭐 감사해요. 여러분님 열심히 살게요. 살 돈이 없는데 엿으로 들려드릴게. 고맙습니다. 뭐 잘돈 없는데 그냥 엿으로 드려요? 네, 열심히 살겠습니다. 왜 튕겨? 땡큐. 아자. 거짓말이야 모두 다 거짓말이야. 고맙습니다. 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 감사합니다. 고맙습니다. 거짓말이야 내 가슴에 근데 여기 오니까는 여기 아까라도 그러더라고. 한 번만 말차 해주시오. 맞나요? 오늘 저녁에 힘 좀 써보려고. 고마워 오빠. 말아가지 주소. 어쩜 이렇게 우리 이쁘다 야. 세상에 그냥 이쁘다 야. 오빠 거래처요? 거래처요? 오늘 그냥 힘 좀 쓰겠네. 오늘 만났어요? 그러니까 각설이 무대가 좋다니까 그냥. 고마워요. 근데 그냥 혼자만 드시오. 두 개만 팔아주시오. 5,000원인데 괜찮겠어요? 그게 맞나? 여보 고마워. 어쩜 이렇게 잘생겼냐. 근데 오늘 오신 분들은 저녁에 무슨 일 있을란가? 찾아와가지고 그래. 다 거짓말이야 모두 다 거짓말이야 어린 내 가슴에 속삭이던 말고 여보 놀라가 있어 모두 다 거짓말이야 내 가슴에 아픈 상처 주고 갈 거면서 정말 혼자 도망갈 거면서 사랑은 무슨 사랑 어떤 이쁜 사랑 다시는 만나니 영영 이별이니 이 나쁜 거짓쟁이야
어머 이 세상에 오늘 보니까 우리 오라버님들이 좀 연식이 있으신 분들이 돈을 쓸 줄 아시네 그냥. 조금만 기다. 원점이 제가 나이가 어린데 우리 오라버님 나오면 제가 해드릴게요. 예, 고맙습니다. 여보, 어쩜 이렇게 오느냐고 장사 되네. 그냥, 아이고, 어쩜 이렇게 이쁘시오. 그러면은, 그거 하나 할까? 폼나게 살 거야. 그렇게 폼나게 살게 멋지게 살야지. 그죠? 안 그래요? 이왕 왔으니까 그냥, 가만히 있지 말고, 손뼉 치시고, 방댕이도 한 번씩 흔들어 보고, 좌우로 흔들어 보시오. 근데 우리 오라버님이 최고로 그냥 멋있다. 그냥, 그 가랭이 좀 오려 그냥 아유 그냥 한장하고 왔네 그냥. 사실 제가 굶었어. 저기 봐봐 그냥 일주일에 저기 있지 일주일에 한 번씩 만나면 물을 좀 많이 받는데 지금 이제 물을 못 받아가지고 그냥 삑 말랐어. 누가 물 줄 사람 없어? 에? 알아들어? 아이 저언니 까졌구나 그냥. 아이고 됐어요? 폼나게 살 거야 하나 주세요. 고맙습니다. 살아도 내 사랑 100년을 살아도 내 사랑 나는 내가 좋더라 이제부터 폼나게 살 거야 누가 뭐라고 해도 큰 소리 치며 살려 할 거야 따라와 다 내가 해줄 거야 따라와 아무 걱정하지 말고 따라와 앞으로 살아도 멋지게 살 거야 뻔하게 살 거야 박수! 언니 안으로 들어가자. 애기 난다 야. 어떻게 살 거야 멋지게 살 거야 어차피 사는 세상 천년을 살아도 내 사랑 100년을 살아도 내 사랑 나는 내가 좋더라 이제부터 뻔하게 살 거야 누가 뭐라고 해도 그 소리 치며 살게 할 거야 따라와 다 내가 해줄 거야 따라와 아무 걱정하지 말고 따라와 앞으로 살아도 멋지게 살 거야 뻔하게 살 거야 뻔하게 살 거야 하나 둘셋 아유 어쩜 그렇게 맛있냐 근데 오늘 손 어디다 그렇게 아유 방금 와서 그냥 박수 치려고 오셨어요. 오늘 그냥 다 났는데 오늘 언제 다쳤어 어디다가 아휴 그냥 어찌 그렇게 그냥 호떡을 그냥 역같이 먹냐. 언니 그냥 이제 뒤에서 앞으로 하려면 뒤에서 뺏댄서요. 원래 그냥 주인공 앞에 서는 거요. 안 그래요 그냥 맞죠? 맞으면 봤다 그냥 박수 좀 쳐주셔. 예, 고마워요. 어쨌든 그럼 한 곡만 더 하고 제가 또 이만 인사드리고 우리 멋지신 분 또 소개해드리겠습니다. 우리 오라버님 아까 신청한 거 있죠? 무슨 노래였죠?
원정 좀 이따 불러드릴게요. 예, 무슨 나요? 그러면 우리 언니들이 좋아하는 노래가 뭐 있을까? 야, 박수 한번 쳐주셔. 저기 음악이 안 나오잖아 그냥. 근데 우리 언니 이제 참 오다 그냥 머리 색깔하고 너무너무 잘 어울리시네 그냥. 그런데 그냥 방금 오셨어? 아 세상에 아깝다 그냥. 방금 전에 연습하았는데 그냥 저 새끼가 팔을 거요. 그러면 제가 장구 한 번 더 치고 그러고 그것이 뭐요? 장구 한 번 더 치고 저희가 인사드릴게요. 그러면 빈손 하나 주세요. 빈손. 예, 현지는 빈손 있습니다. 그리고 사람들이 이제 빈손으로 왔다 빈손으로 가는데 오셨으니까 또 각설이 무대에 오시면은 아무 때나 오셨다가 언제든지 마음껏 가실 수 있는 자리가 이 각설이 무대입니다. 즐기다 가시기 바랍니다. 야, 역시 우리 언니 최고등이야. 수! 박수 한번 주시오. 어메이 세상에 어저께 바람 쐬더니 콧물이 나와서 뒤지고 싶어. 아이고 어쩌면 오늘 이렇게 사람들이 이렇게 많아야 세상에 오늘은 진짜 날이네. 아이고 그냥 저기 괜찮게 해서 기믹 끼려고 그러면 어쩔까 그냥 햇빛도 쐬고 그냥 멋있게 찍어줘요. 아유 그래요. 요번에는 이제 요 모이고 했으니까 제가 한 곡 더 할거 아니면 저번에 한번 부를까요? 한 번 더 해? 그럼 박수도 치고 앵콜도 해야지. 그래야 나오죠. 그럼 음악이 안 나오거든.
사람들이 있는데 그죠? 이게 예의가 아니요. 그러면 우리 언니들이 좋아하는 거 있어요. 안동역에서 괜찮지? 그라지 역시 우리 언니 최고다 그냥. 이야, 언니 어디서 왔어? 강원도에서 왔어요. 강원도래요? 원주래요? 고추 팔아가지고 왔어. 고추 팔아가지고. 고추 팔아가지고 이야, 조금 있으면 그냥 아유, 고추 요거 잘 되나? 그래요. 그래요. 누구시오 그냥. 누구요 그냥 잘 마실게요 그냥. 열심히 할게요. 잘 먹겠습니다. 이거 줘야 돼? 아니요. 안 줘도 그냥 사실은 여기 이따가 원점 해야 되니까 하나 줘야 돼 그냥. 준비됐나? 준비됐나? 박수 칠 준비. 고맙습니다. 하나 주시고 저 이제 코 좀 풀고 할까? 콧물이 자꾸 훌쩍거려도 노래가 될란가 모르겠네. 좀 막내가 매력 있어요. 여보, 그냥 휴지 좀 갖다 줘요. 그냥 코 좀 풀고요. 여기 계신데 그냥 예의를 차려야지. 안 그래요? 그냥 아무 데서 찌끄리면 되겠어. 그냥 안 그래요? 고맙습니다. 아유, 고마워요. 안동역에서 저것이 그냥 우리 언니를 보니까 그냥 반해가지고 오늘 저녁에 어떻게 하면 요리할까 하고 그냥 생각 중이었어. 언니 마음에 들어요? 좀 전에 우리 언니 어디 갔냐? 마음에 들어가지고 요런 것도 막 이거 주대. 좀 있으면 그냥 겁나게 멋져버려요. 이러면서 막 이게 얼마나 멋있는지 몰라. 그냥 다 반해버려 그냥. 준비됐으면 갑시다. 고맙습니다. 저 박수 한번. 아사. 우리 오라버님 안 보이니까 내가 여기 올라가서 하려고.